కూడా అందరిలాగానే ఒక ఫ్లోలో 10th ఇంటర్ బీటెక్ చేసిన. కానీ నేను ఇప్పుడు నాకు నచ్చిందే చేస్తానన్నా. అదే ఏం చేయాలనుకుంటున్నావు? అసలు చదివేటోనికి ఏది ఇష్టం లేదు ఇవేం వద్దా నాన్న? నేను ఒక ఇంజనీర్ అయినా కానీ నాకు నేను ఎప్పుడు ఒక ఇంజనీర్ అనుకోలేదు. నెక్స్ట్ 30 ఏళ్ళు నేను ఒక ఇంజనీర్ నన్ను ఎట్లా అనుకోవాలి నాన్న? ఏం చేసినా సొసైటీ కోసం చేసుడు, జీతం కోసం చేసుడు ఇవన్నీ నా వల్ల కాదు నాన్న. నాకు నచ్చిందే చేస్తా నేను. అదే ఏం చేస్తావు? తెలియదు నాన్న, తెలుసుకుంటా. నాకేం కావాలో తెలుసుకుంటా. నాకేం చేయాలో తెలియదు, కానీ ఏం చేయొద్దు క్లారిటీ ఉంది.